복숭아 이것과 먹으면 가래 빠지고 기침 멈춥니다. 복숭아 항산화 물질은 활성산소, 암모니아를 배출하여 염증을 줄여줍니다. 니코틴 해독작용이 있어 흡연하는 분들은 효과가 있는데요. 노란색 황도를 먹는 것이 폐와 호흡기 건강에 좋습니다. 복숭아에 비타민 B세 붙는 가래, 기침, 천식 등의 효과가 있습니다. 같이 먹으면 호흡기, 폐 건강에 좋은 음식 첫 번째는 생강입니다. 생강의 항염증 항산화 작용은 감기나 기관지염의 원인이 되는 각종 세균 죽이는 효능이 있어 가래 제거와 기침을 멈추게 합니다. 두 번째 음식은 호두입니다. 매일 호두 한 줌 정도 먹으면 천식 같은 호흡기 질환 퇴치에 도움이 됩니다. 복숭아 1개, 생강 1쪽, 호두 1줌, 물 300ml를 넣고 갈아 먹으면 환절기, 폐 건강에 더 좋습니다. 코로나가 다시 유행하는 시기에 복숭아 잘 드시고 기침 가래 제거하세요. 구독, 좋아요는 제작에 도움이 됩니다.